చోటైనా నీతో లేడా కాచే పైవాడు. నువ్వు చెయ్యగలవు. ఈ టేబులా నీ ఫాలో. నడిపిస్తూ ఉంటాడు. చిరునమ్మకమిస్తే చాలు నీ నమ్మిన బంటవుతాడు. తన ఊపిరి వంతెన చేసి పెను కడలిని దాటిస్తాడు. నీ తెల్లని మనసుకు చల్లని చూపుల దీవెనలిస్తాడు. ఆంజనేయుడు నీవాడు, నీలోనే ఉన్నాడు. నీవాడై బలమిస్తాడు, నీ తోడై గెలిపిస్తాడు. ఆంజనేయుడు నీవాడు. థ్యాంక్ యూ మై ఫ్రెండ్ హనుమా. నేను సాధించాను. లవ్ యూ.